ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިންސާނުން އުފައްދަވާ ބިން އާރާސްތު ކުރުމަށް ބިމުގަ ޚަލީފާއިންގެ ގޮތުގަ އިންސާނުން ލެއްވި ގަދަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ދަންނަވަން. އިންސާނުންނަށް ތެދުމަގު ދައްކަވާ، އިންސާނުން އުޅެންވީ ގޮތުގެ އެންމެ ރިވެތި ނަމޫނާ ޢަމަލީ ގޮތުން ދެއްވި މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތު ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާއި ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މާލެ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުގެ އެންމެ އެކުވެރި ކައުންސިލަރު، މާލެ ސިޓީ ކައުންސިލުގެ ވަރަށްވެސް މުރާލި މި މާލެ، މާލެ ސިޓީ ގޮތުގަ ބޭއްވުމަށް ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުންދާ މެނޭޖްމަންޓް ޓީމް އަދި ޚާއްޞަކޮށް ހުރިހާ މުވައްޒަފުން އަދި ގޮތްގޮތުން މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން، އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކޮށް އެގޮތްގޮތުން ވަޑައިގެން ދެއްވި ބޭފުޅުން، ޑަބްލިއުޑީސީގެ ރައީސް އަދި ޑަބްލިއުޑީސީގެ އެކުވެރި މެމްބަރުން، މި ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން، ދުރާ ގާތުން މި ބައްދަލުވުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައިވެރިވަމުން ގެންދަވާ ހުރިހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާލެ ސިޓީ ކައުންސިލަކީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ދިނުމުގަ އެންމެން ގުޅިގެން ޢަމަލީ ގޮތުން މަސައްކަތްކޮށް ކާމިޔާބު ހާސިލުކުރުމުގެ ނަމޫނާ ކައުންސިލެއްކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. މިކަން އަޅުގަނޑުމެން ވޭތުވެދިޔަ އަހަރު ހާސިލުކުރި ކާމިޔާބުތަކުން އެހެރީ ފެންނަން. މިކަމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރާއި ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަދި މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ބާކީ އޮތް ބައިގަ ވެސް ވޭތުވެދިޔަ ތަނުގަ ތިޔަ ބޭފުޅުން ދެއްވި އެއްބާރުލުން ދެއްވާ ގުޅިގެން މަސައްކަތްކޮށް، މާލެ ސިޓީގެ ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ ހިދުމަތްތަކެއް ދިނުމަށް މަސައްކަތްކޮށްދެއްވުމަށް ތިޔަ އިއްޒަތްތެރި އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރި ކައުންސިލަރުންގެ އަރިހުން އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެދެން. އިއްޒަތްތެރި ރައްޔިތުން، 2024 ވަނަ އަހަރު މާލެ ސިޓީ ކައުންސިލަށް އާމްދަނީ ގޮތުގަ ލިބިފަ ވަނީ ޖުމްލަ 399 މިލިއަން ރުފިޔާ. މީގެ ތެރޭގަ ހިމެނެނީ ބްލޮކް ގްރާންޓް ގޮތުގަ ދައުލަތުގެ ބަޖެޓުން ލިބުނު 189 މިލިއަން ރުފިޔާއާއި، ވެހިކަލް ފީ ގޮތުގަ ލިބުނު 121 މިލިއަން ރުފިޔާއާއި، އެހެނިހެން ގޮތްގޮތުން ލިބުނު 89 މިލިއަން ރުފިޔާ. މީގެ ތެރެއިން ހަރަދު ކުރެވިފަ ވަނީ ޖުމްލަ 360 މިލިއަން ރުފިޔާ. އެހެންކަމުން ކައުންސިލްގެ ހަރަދުތައް ކުޑަކުރުމަށް އެޅި ހަރުދަނާ ފިޔަވަޅުތަކާއެކު، ފާއިތުވި 2024 ވަނަ އަހަރު ނިންމާލީ ޖުމްލަ 39 މިލިއަން ރުފިޔާގެ އަރަންޏާއެކު. މި ފެށުނު 2025 ވަނަ އަހަރުގެ ތެރޭގަ ކައުންސިލަށް ލިބޭނެ ކަމަށް ލަފާކުރެވޭ އާމްދަނީ ޖުމްލައަކީ 503 މިލިއަން ރުފިޔާ. މީގެ ތެރޭގަ ހިމެނެނީ ބްލޮކް ގްރާންޓް ގޮތުގަ ދައުލަތުގެ ބަޖެޓުން ލިބުނު 171 މިލިއަން ރުފިޔާ އާއި، ވެހިކަލް ފީ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކުރެވޭ 140 މިލިއަން ރުފިޔާ އާއި، ކުލީ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކުރެވޭ 40 މިލިއަން ރުފިޔާ އާއި، އެހެނިހެން ގޮތްގޮތުން ލިބޭނެ ކަމަށް ލަފާކުރެވޭ 153 މިލިއަން ރުފިޔާ. ބްލޮކް ގްރާންޓް ގޮތުގަ މިއަހަރު ސަރުކާރުން ކައުންސިލަށް ދެއްވި އަދަދު 2024 ވަނަ އަހަރާ ބަލާއިރު، 18 މިލިއަން ރުފިޔާ މަދުކަން ފާހަގަކޮށްލަން. 2025 ވަނަ އަހަރުގެ ބަޖެޓުން އަދި ލިބެންވާ ބްލޮކް ގްރާންޓްވެސް ވަނީ 23 މިލިއަން ރުފިޔާ މަދުން ލިބިފަ. މިކަން ހިތާމައާއެކު ފާހަގަކުރަން. ކައުންސިލްގެ މައިގަނޑު ޒިންމާތަކުގެ ތެރެއިން ރައްޔިތުންގެ އަސާސީ ހިދުމަތްތަކާއި ރަށްވެހި ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ހަރުދަނާ ގޮތެއްގަ ދެމެހެއްޓުމަކީ އަބަދުވެސް އެންމެ އިސްކަންދޭ އެއް މަސްއޫލިއްޔަތު. މީގެ ތެރޭގަ މިހާރު ހިނގަމުންދާ އެކި މަސައްކަތްތައް އިތުރަށް ފުރިހަމަ ކުރުމަށް ޓަކާ މިހާރުގެ ބަޖެޓުގަ ވެސް ޖުމްލަ 78 މިލިއަން ރުފިޔާ ކަނޑައެޅިފަ ވާނެ. އަދި ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކަށް ހަރަދު ކުރުމަށް ޖުމްލަ 104 މިލިއަން ރުފިޔާ ހިމަނާފަ ވާނެ. މީގެ ތެރޭގަ މާލެ، ހުޅުމާލެ އަދި ވިލިމާލޭގަ ހިނގުމަށް ހަމަޖެހިފަ މަޝްރޫއުތައް ވެސް ހިމެނިފަވޭ. އިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑުގެ މޭޔަރުކަމުގެ މުއްދަތުގަ އަޅުގަނޑު އެންމެ އިސްކަމެއް ދީ، އެކަމުގެ މަތިން އެންމެ ހިނދުކޮޅަކު ވެސް ހަނދާން ނައްތާނުލާ އަދި ހަނދާން ނައްތާ ނުދާނެ ކަމަކީ، މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ކުރެއްވި އިތުބާރާއި، އަޅުގަނޑާ މެދު ކުރި އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖެއްސުން. މި އަޒުމަށް ވާސިލުވުމަށް އަޅުގަނޑު ކުރާ އެންމެ މުހިންމު އެއް މަސައްކަތަކީ، މާލެ ސިޓީގެ އިހުސާސް މިވަގުތު ހިނގަމުންދާ މާލެ، ވިލިމާލެ، ހުޅުމާލޭގަ ދޮރުން ދޮރަށް ހިނގާ ރައްޔިތުންނާ ބައްދަލުކުރުން. އެ ބައްދަލުކުރުންތަކުން ރައްޔިތުންގެ ހިޔާލުތަކާއި އުދާސްތަކާއި އިހުސާސްތައް ދެނެގަނެ، ވަގުތުން ވަގުތަށް ފިޔަވަޅު އަޅާ ހައްލު ކުރެވެން ހުރި ކަންކަން ވަގުތުން ހައްލު ކުރަން. ވަގުތުން ހައްލު ކުރެވެން ނެތް ކަންތައްތައް ވެސް އޮންނަ އުސޫލުގެ ތެރެއިން މާލެ ސިޓީ ކައުންސިލްގެ ކައުންސިލަރުންނާއި ވެރިންގެ މަޝްވަރާ ކޮށްގެން ވީ އެންމެ އަވަހަކަށް ހައްލުކޮށްދީ، ރައްޔިތުންނަށް ހިނިތުންވުން ގެނެސްދިނުމުގެ މަސައްކަތް ކުރެވިފައިވާ ކަމުގެ ހިތްހަމަޖެހުން އަޅުގަނޑު ލިބިގަންނަން. ރައްޔިތުން އަޅުގަނޑުގެ އޮފީހަށް ވަޑައިގެން އަޅުގަނޑާ ބައްދަލުކުރުމުގެ އިތުރަށް، މާލެ، ވިލިމާލެ، ހުޅުމާލޭގެ ރައްޔިތުންގެ ގޭގެއަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ ވާހަކަ ސީދާ އަޑުއެހުމުން، ރައްޔިތުންނާއި އަޅުގަނޑާ ދެމެދު އުފެދިފައި ވަނީ އެއްވެސް ބީރައްޓެހިކަމެއް ނެތް ދެނެފަރިތަ ބަދަހި ގުޅުމެއް. ކާމިޔާބު މި މަސައްކަތުގެ ސަބަބުން މާލެ ސިޓީގައި ދިރިއުޅޭ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފަންތިއާއި ގިންތިއާއި މިންތި އަޅުގަނޑަށް ގާތުން ފެނި ވަޒަންކުރެވި، އަޅުގަނޑު ކުރަންވީ މަސައްކަތް ވަރަށް ރަނގަޅަށް ތަޞައްވަރު ކުރެވޭ. މީގެ އިތުރަށް އަޅުގަނޑަކީ ވަރަށް ގިނައިން މަގުމަތީގަ އުޅޭ މީހަކަށް ވުމުން، މަގުމަތިން އަޅުގަނޑާ ބައްދަލުކޮށް ވާހަކަ ދައްކަން ބޭނުންވި ކޮންމެ މީހަކަށް އަޅުގަނޑު އެ ފުރުސަތު ދެން. މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ކުރި އިތުބާރާއި ތާއީދުގަ ހަގީގީ ކުލަޖެއްސުމަށް އަޅުގަނޑު ކަނޑައެޅި އެންމެ މުހިއްމު އެއް އަމާޒަކީ، އަޅުގަނޑުގެ ލިޔާޤަތާއި ގާބިލިއްޔަތު ތަންދިން އެންމެ މަތީ މިންވަރަކަށް ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގަ ވަގުތު ހޭދަކުރުން. ވޭތުވެދިޔަ 2026 ވަނަ އަހަރު ރޭވި އިންތިޒާމް ކުރެވިގެން 240 ބައްދަލުވުން އަޅުގަނޑު ބާއްވާފައި ވާނެ. އަދި މާލެ ސިޓީގެ އިހުތިސޯސްގެ ތެރޭގަ ހިމެނޭ ފަރާތްތަކާއި މާލެ ސިޓީގަ މަސައްކަތްކުރާ ފަރާތްތަކާއެކު ޖުމްލަ 19 ޖަލްސާ ބާއްވާފައި ވާނެ. މީގެ އިތުރުން ކުއްލި ކަންކަމުގަ އަޅުގަނޑަށް ބައްދަލުކުރުމަށް އަންނަ ވަކިވަކި ފަރުދުންނާއި ޖަމާއަތްތަކާ ބައްދަލުކުރުމަށް އެވަރެޖްކޮށް ދުވާލަކު ފަސް ބައްދަލުވުން ބާއްވަމުން އެބަދަން. އަޅުގަނޑު އަބަދުވެސް ބުނާ ފަދައިން އަޅުގަނޑު މާލެ ސިޓީގެ މޭޔަރުކަމާ ހަވާލުވީކީ ފަސޭހަ މަގާމެއް ކަމަށް ހީކޮށްގެންނެއް ނޫން. ބުރަ މަސްއޫލިއްޔަތު ބޮޑު މަގާމަކަށް ގަބޫލުކޮށް، އަޅުގަނޑުގެ ހުރިހާ ވަގުތެއް މިކަމަށް ދިނުމަށްޓަކާ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ކަންކަން ހިނގަމުންދާ ގޮތުން އަޅުގަނޑުމެންގެ ހަނދާނުން ހައްސާލާ ބަޔަކު އަބަދުވެސް މުޖްތަމަޢުގަ އުޅޭކަން ގަބޫލު ކުރަން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑު މޭޔަރުކަމުގެ މަގާމާ ހަވާލުވުމަށްފަހު މިކަން ބަދަލުކުރުމުގެ މަސައްކަތް ފެށިން. މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ތަފާތު އެކި އިޖްތިމާޢީ ގުރޫޕްތަކާއެކު ބައްދަލުވުންތައް ބޭއްވި. މިގޮތުން ބައްދަލުކުރި ގިންތިތަކުގެ ތެރޭގަ މާލެ ސިޓީގެ ފަޅު ބޭނުންކުރައްވާ އޮޑިވެރިންނާއި، މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާއި، ވިލިމާލޭގަ ގަސް އިންދާ ފަރާތްތައް އަދި ކުޅިވަރުގެ އެކިއެކި ކްލަބް ޖަމިއްޔާތަކާ ދީނީ އިޖްތިމާޢީ ހިދުމަތްދޭ ޖަމިއްޔާތައް ހިމެނިފައިވާނެ. މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ދޮށީ އުމުރުގެ ބޭފުޅުންނާއި ކުޑަކުދިން އަދި ޒުވާނުންގެ ނަފްސާނީ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމަށް މުނިފޫހިފިލުވާލުމަށްޓަކާ ކާނިވަލެއް ހެދުމަށް ބިމެއް ހަމަޖައްސާ ކައުންސިލުން މިހާރު ވަނީ އީއައިއޭ ހެދުމަށް ހުޅުވާލާފަ. އެންމެ ފުރިހަމަ ތަނެއް ހިންގުމަށް ޓަކާ އެތަނެއްގެ އިސް ސަފުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާއި އަދި މިޑްލް މެނޭޖްމަންޓާ މަޝްވަރާ ކުރުމަކީ އަބަދުވެސް އަޅުގަނޑު ވަރަށް އިސްކަންދޭ ކަމެއް. މިގޮތުން މި އުސޫލަށް މާލެ ސިޓީ ކައުންސިލް ހިންގުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދިނިން. މާލެ ސިޓީ ކައުންސިލުގެ ކައުންސިލަރުންނާއި، ސެކްޝަންތަކުގެ ވެރިންނާއި އަދި އެނޫންވެސް އެހެނިހެން މުވައްޒަފުންނާ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރުމަށް ރޭވިގެން އިންތިޒާމްކޮށްގެން ބައްދަލުވުންތައް ބާއްވަން. މިގޮތުން ކޮންމެ ހަފްތާއެއްގެ ބުދަދުވަހު ކައުންސިލްގެ އާއްމު ޖަލްސާ ބޭއްވޭ. 2026 ވަނަ އަހަރު ނިމުނުއިރު ކައުންސިލްގެ 46 ޖަލްސާ ބޭއްވިފައިވޭ. އަދި މި ފުރުސަތުގަ އަނެއްކާވެސް ކައުންސިލަރުން ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމާ އަޅުގަނޑަށް ދެއްވާ ނަސޭހަތަށްޓަކާ އެބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި ޖަލްސާތަކުން ނިންމި މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ހުޅުމާލެ ސަހަރާއާއި މިސްކިތުގަ ރަނގަޅުކުރަން ހުރި ކަންކަން ރަނގަޅުކުރުމާއި، މާލޭގަ ކުއްޔަށް ދޫކޮށްފައިވާ ޕާކިން ސްލޮޓްތަކާ ބެހޭގޮތުން ހުށަހެޅޭ ޝަކުވާތައް ބެލުމާއި، މާލެ ސިޓީ ކައުންސިލްގެ ހިންގުން ހަރުދަނާ ކުރުމަށް ޓެކްނިކަލް މުވައްޒަފުން ނެގުމާއި، މާލެ ސިޓީގެ މިސްކިތްތައް އޭސީކޮށް ދިނުމަށް އަމިއްލަ ފަރާތްތަކުން ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުންތަކާ މެދު ގޮތެއް ނިންމުމާއި، ވިލިމާލޭގަ ދެމުންދިޔަ ބަގީގެ ހިދުމަތް އަލުން ފެށުމާއި، އަދި ކައުންސިލުން ދޭ ހިދުމަތްތައް އޮޓޮމޭޓް ކުރުމުގެ މަސައްކަތް ކުރުމާއި، މާލެ ސިޓީގެ ލޭންޑް ޔޫސް ޕްލޭން ފާސްވެފަ ވާތީ އެ ޕްލޭނާ އެއްގޮތަށް ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމާއި، މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގަ މާލެ ސިޓީ ކައުންސިލުން ބައިވެރިވުމާއި، މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ރިވިއު ކުރުމާއި، ވިލިމާލެ ބަނދަރު ސަރަހައްދުގަ ފިއުލް ޝެޑެއް އެޅުމަށް ޓަކާ ފިއުލް ސަޕްލައި މޯލްޑިވްސްއަށް ބިމެއް ދިނުމާއި، ދަރުބާރު ކާރީގަވާ ހުސްބިމުގަ ހެންވޭރުކޮޅުގަ ކަސްރަތު ކުރާނެ ތަނެއް ނެތުމުން ކަސްރަތު ކުރާނެ ތަނެއް ހެދުމާއި، ކާނިވާ ސަރަހައްދުގެ ސްޓޭޖް މަރާމާތު ކުރުމަށް އަލުން ހުޅުވާލުމާއި، International Tourism Alliance of Silk Road ސިޓީސްގަ ބައިވެރިވުމާއި، އަރަބިއްޔާ ސްކޫލްގެ އާ އިމާރާތް އެޅުމަށް ބިމެއް ހަމަޖައްސާ ދިނުމާއި، ޖަމާލުއްދީން ސްކޫލް ބޮޑުކުރުމަށް ބިމެއް ހަމަޖެއްސުމާއި، ބާޖަމާލުއްދީނުން ބައެއް ހަމަޖައްސާ ދިނުން، އަދި އެތަނުގަ އެ ހިސާބުން ރައްޔިތުން ހިތްފަސޭހަކޮށްލާ ކުދިން ކުޅެލާނެ ތަނެއްގެ ޖާގަ ހެދުމާއި، މަގުމަތީގަ އުޅޭ ބުޅާތައް ލާނެ ހިޔަލެއް ހެދުމާއި، އަދި މިނޫންވެސް އެތައް ކަމެއް ހިމެނިފައިވޭ. އިދާރީ ގޮތުން، އިދާރީ ހިންގުން ހަރުދަނާ ކުރުމުގެ ގޮތުން ފުރަތަމަ ފަހަރަށް މާލެ ސިޓީ ކައުންސިލްގެ ސެކްޝަންތަކުގެ ވެރިންގެ ބައްދަލުވުންތައް ބާއްވަން ފެށުނީ އަޅުގަނޑު މާލެ ސިޓީ މޭޔަރުކަމާ ހަވާލުވުމަށްފަހު. މި ބައްދަލުވުން ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހު ބާއްވާފަ، ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާކޮށްގެން ކަންކަން ނިންމަމުން ގެންދާ. މިގޮތުން ވޭތުވެދިޔަ 2026 ވަނަ އަހަރު 46 ބައްދަލުވުން ބާއްވާ މަޝްވަރާގެ ރީތި އުސޫލުން ކަންކަން ނިންމަމުން ގެންދެވުނުކަން ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކު މާލެ ސިޓީ ކައުންސިލް ހިނގަމުންދަނީ މާލެ ސިޓީގެ އެކި ތަންތަނުގަ ހުންނަ އިމާރާތްތަކުގަ ކަމަށް ވުމުން، ހިދުމަތް ދިނުމުގަ ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައިވޭ. މިވަގުތު މާލެ ސިޓީ ހިނގަމުންދަނީ ގާތްގަނޑަކަށް ނުވަ ސަރަހައްދެއްގަ ކަން ފާހަގަކުރަން. އަދި ހިދުމަތް ލިބިގަންނަ ފަރާތްތަކަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވޭ. އެކަމަށް ހައްލެއް ހޯދުމަށް މާލެ ސިޓީގެ އަމިއްލަ އޮފީސް އިމާރާތެއް އެޅުމުގެ މަސައްކަތް މާލެ ސިޓީގެ އަޅުގަނޑުގެ އެކުވެރި ކައުންސިލަރުންގެ އެހީތެރިކަމާ އެކު އަޅުގަނޑު މިހާރު ވަނީ ފަށާފަ. ﷲގެ ހެޔޮ ރަޙްމަތުން ކުރިއަށް އޮތް 10 މަސް ދުވަހުގެ ތެރޭގަ މަސައްކަތް ނިންމާ ފުރަތަމަ ފަހަރަށް ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގަ މާލެ ސިޓީގެ މުވައްޒަފުންނަށް ބޭނުންވާ އިމާރާތް އިރާދަކުރެއްވިޔާ އަޅާ ނިމިގެން ދާނެ. އިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މާލެ ސިޓީގެ ރައްޔިތުންނާއި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އެހެންކަމުން މާލެ ސިޓީގެ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދާ ދިނުމަށް މަސައްކަތްތަކެއް ކޮށްދެވުނު. މިގޮތުން މާލޭގެ ރަށްވެހިންނަށް ހާއްސަކޮށްފައިވާ ފްލެޓާއި ގޯއްޗަށް އެދި ފޯމް ހުށަހަޅުއްވާފައިވާ ފަރާތްތަކުގެ ފޯމްތައް ރީ-އިވެލުއޭޓް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާތީ، އެ މަސައްކަތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ބައިވެރިވުމެއް އޮންނަން ޖެހޭނެ ކަމަށް ސަރުކާރުގަ ދެންނެވުނު. އަދި މާލެ ސަރަހައްދުން ފްލެޓް ދޫކުރުމަށް 26 ޖޫން 2026ގަ އިއުލާނު ކުރެވުނު ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ދޫކުރަން ހަމަޖެހިފައިވާ ފްލެޓްތަކާ ގުޅިގެން ހުށަހެޅިފައިވާ މައްސަލަތަކާ ގުޅިގެން، ގެދޮރުވެރިޔާ ސްކީމްގެ މައްސަލާގަ މާލެ ސިޓީ ކައުންސިލުން އަރުވާ ލަފާ ސަރުކާރު ކަމާ ގުޅޭ ފަރާތްތަކަށް އަރުވާފައިވާނެ. މިގޮތުން މާލެ ސިޓީ ކައުންސިލުގެ ފުރިހަމަ އަޣުލަބިއްޔަތުން އެރުވުނު ލަފަޔަކީ، ފުރަތަމަ އާއްމުކުރި ފްލެޓް ލިސްޓުގަ ހިމެނި ލިޔުން ލިބިފައިވާ ފަރާތެއް ޑިސްކޮލިފައިވާ ހާލަތެއްގަ އެފަރާތަކަށް ޑިސްކޮލިފައި ސަބަބު ބަޔާންކޮށް ލިޔުމުން އެންގުމާއި، ޝަރުތު ހަމަވާ ފަރާތްތަކުގެ ފްލެޓްތައް ފަސްކުރުމެއް ނެތި ވީ އެންމެ އަވަހަށް ހަވާލުކުރުމަށް ކަމާބެހޭ ފަރާތްތަކުގަ އެދިފައިވާނެ. އިއްޒަތްތެރި ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ ޖަދުވަލު 2ގަ ހުޅުމާލެއަކީ މާލެ ސިޓީގެ އަވަށެއްގެ ގޮތުގަ ބަޔާންކޮށްފަ ވީ ނަމަވެސް، ހުޅުމާލޭގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް ލާމަރުކަޒީ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ މުނިސިޕަލް ހިދުމަތްތައް ދިނުމުގަ ހުރަސްތަކެއް އެބަހުރި. ހުޅުމާލެއަކީ މާލެ ސިޓީގެ އަވަށެއް ކަމުގަ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ ވާތީ، 2023 ނޮވެމްބަރު މަހު 17 ވަނަ ދުވަހު އާ ސަރުކާރު ވެރިކަމަށް ހަވާލުވުމަށްފަހު، ހުޅުމާލޭގަ ދޭންޖެހޭ ލާމަރުކަޒީ ހިދުމަތް އެންމެ ފުރިހަމަ ގޮތުގަ ދިނުމަށް މާލެ ސިޓީ ކައުންސިލާ ހުޅުމާލެ ހަވާލުކުރުމަށް ވާހަކަ ދެކެވި މަޝްވަރާ ކުރެވުނު. ނަމަވެސް، އަދި މިއަދާ ހަމަޔަށް އައިރު ވެސް ގާނޫނު އަސާސީއާ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތަށް، ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތް ދިނުމުގެ މަސައްކަތް މާލެ ސިޓީ ކައުންސިލާ ހަވާލުކޮށްފަ ނުވާކަން ހިތާމައާއެކު ފާހަގަކުރަން. މިހާރު ރާއްޖޭގެ ކަންކަން ތަންޒީމް ކުރެވިފައިވާ ގޮތުން، ކޮންމެ ރައްޔިތަކު ވެސް ހުންނަން ޖެހޭނީ ކައުންސިލެއްގެ ބަލަދުވެރި ކަމުގެ ދަށުގަ ކަން ގާނޫނުން ސާފުކޮށް އެނގެން އޮވޭ. އެނޫން ގޮތަކަށް ހުޅުމާލޭ ކަންކަން އޮތްކަމަށް ގަބޫލު ކުރެވޭތީ، އެ ރައްޔިތުންގެ ހައްގުގަ އެކަމަށް ވަކާލާތު ކުރާ ކުރުން ނިމިދިޔަ 2026 ވަނަ އަހަރުގަ ވަރަށް ބޮޑަށް ކުރެވުނު. އެހެން ނަމަވެސް، 2026 ވަނަ ނިމުނުއިރު ވެސް ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތް ދިނުމުގެ ގާނޫނީ ޒިންމާ އުފުލަންޖެހޭ މާލެ ސިޓީ ކައުންސިލްގެ ދަށަށް އެ ޒިންމާ ބަދަލުވެފަ ނުވާކަން ވަރަށް ހިތާމައާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަން. އާދެ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ ސިޓީގެ މޭޔަރުކަމުގެ މަގާމުގަ ހުންނެވި އިރުވެސް، ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް އެ މާލެ ސިޓީ ކައުންސިލްގެ ދަށަށް ބަދަލުކޮށްދިނުމަށް ވަރަށް ބޮޑަށް ވަކާލާތުކޮށް، އޭރުވެސް ސަރުކާރާއެކު މަޝްވަރާ ކުރައްވާފައިވާކަން ފާހަގަކުރަން. އެހެންކަމުން ހުޅުމާލޭ ބަލަދުވެރިކަން ގާނޫނު ލާޒިމްކޮށް ބަޔާންކޮށްފައިވާ ފަރާތް ކަމަށްވާ މާލެ ސިޓީ ކައުންސިލާ ހަވާލުކޮށް ދެއްވުމަށް ރައީސް މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު އެދެން. އިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑު މޭޔަރުކަމާ ހަވާލުވިއިރު، މި ބޮޑު އާބާދީ އޮތް މާލެ ސިޓީގަ ނިޔާވާ މީހުން އަޅުލުން ދިޔައީ ހުޅުމާލެ ސަރަހައްދަށް. މިކަމުގެ ސަބަބުން ރައްޔިތުން އުފުލަމުންދާ ތަކުލީފާއި ކުރަމުންދާ ބުރަ މަސައްކަތުގެ ޝަކުވާ ކެނޑި ނޭޅި އަޅުގަނޑަށް ދިޔައީ ލިބެމުން. އެހެންކަމުން އަޅުގަނޑު މޭޔަރުކަމާ ހަވާލުވުމުގެ ކުރިން 2023 ވަނަ އަހަރު ޖޫން މަހު މަރާމާތު ކުރުމަށް ބަންދުކުރި އާސަހަރާ އާއި އާސަހަރާ މިސްކިތް ނިންމުމަށް ހާއްސަ ސަމާލުކަމެއް ދިނިން. ހުއްޓިފައިވާ އާސަހަރާ މިސްކިތާއި އާސަހަރާގެ މަސައްކަތް އާ ކޮންޓްރެކްޓަރާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދިޔައިން. މާތް ﷲ ހެޔޮ ރަޙުމަތްފުޅާއެކު ރޭވި ގޮތަށް ކާމިޔާބުކަމާއެކު މަސައްކަތް ނިމި، 4 އޮކްޓޯބަރު 2026 ހުކުރު ދުވަހު އާސަހަރާ މިސްކިތާއި އާސަހަރާ ވަނީ އަލުން ހުޅުވާފަ. އާސަހަރާ މިސްކިތުގެ ދެ ފަންގިފިލާގަ ނަމާދު ކުރެވިގެން ހަދާ މުޅި މިސްކިތް އެލިއާ ކޮންސްޓްރަކްޝަންގެ އެހީތެރިކަމާއެކު ވާނީ އޭސީ ކުރެވިގެން ނިމިފަ. އެކަމަށްޓަކާ އެލިއާ ކޮންސްޓްރަކްޝަން ކުންފުންޏަށް އަޅުގަނޑު ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާސަހަރާ ބަންދުކުރުމުގެ ސަބަބުން މާލޭގަ ނިޔާވާ މީހުންގެ ކަށުކަމާ ކެމީގެ ކަންތައް ހުޅުމާލެ ސަރަހައްދުގަ ކުރުމަށް މާލޭގަ ދިރިއުޅުއްވާ ލޮބުވެތި ރައްޔިތުން އުފުލަމުން ދިޔަ ބުރަ މިހާރު ވަނީ ނިމުމަކަށް އައިސްފަ. މި މަސައްކަތް ނިންމާލެވިފަ ވަނީ ވަރަށް ގިނަ ބޭފުޅުން އެހީތެރިކަމާ އަދި މާލެ ސިޓީ ކައުންސިލުގެ އަޅުގަނޑުމެންގެ ހުރިހާ ކައުންސިލަރުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމާއެކުކަން ފާހަގަކޮށް، މާލެ ސިޓީގެ ހީވާގި 18 ކައުންސިލަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައްޔިތުން، މާލެ ސިޓީގަ ހިމެނޭ މާލެއަކީ ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް އަދި ވިޔަފާރީގެ މައި މަރުކަޒު. ސަރުކާރާއި އަމިއްލަ ކުންފުނިތަކުގެ އޮފީސްތައް ގާއިމްކޮށްފައިވާ ރަށްވެސްމެ. މި ސަބަބާ ހުރެ މާލެއަކީ އެންމެ ގިނަ ބަޔަކު ދިރިއުޅޭ އަދި އެންމެ ގިނަ ބަޔަކު ޒިޔާރަތްކުރާ އެންމެ ކާރޫބާރު ބޮޑު ރަށް. ކަން މިހެން އޮތުމުން ސާފު ތާހިރު ހިތްގައިމު ވެއްޓެއް ގާއިމްކުރުމަށް އެންމެ ބޮޑު ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައި ވަނީ ވެސް މާލެއަށް. އަޅުގަނޑު މޭޔަރުކަމުގެ ކެމްޕޭނުގަ އުޅުނުއިރު، މާލޭގަ ދިރިއުޅުއްވާ ލޮބުވެތި ރައްޔިތުންގެ ތެރެއިން އެންމެ ގިނަ ބަޔަކު އަޅުގަނޑު ގާތު އެދެމުންދިޔަ އެއް ކަމަކީ، މާލޭގެ މަގުތަކާއި، ގޯޅިތަކާއި، ހުސް ބިންތަކާއި، ޕާކުތަކާއި، މައިޒާންތައް ބުޅަލުގެ ނަޖިހުން ތަޣައްޔަރު ވަމުންދާ ދިއުމަށް ނިމުމެއް ގެނައުމަށް. މި ސަބަބާ ހުރެ ރައްޔިތުންގެ އެދުމަށް އިޖާބަ ދިނުމަށް މާލޭގަ އުޅޭ ބުޅާތައް ހާއްސަ ފެސިލިޓީއެއް ގާއިމުކޮށް، އެތަނަށް ބުޅާތައް ގެންދިއުމަށް އަޅުގަނޑު ކެމްޕޭނުގެ ތެރޭގަ ވައުދުވިހެން މަސައްކަތް ފެށިން. އަދި އަޅުގަނޑު ހަމަ މާލެ ސިޓީ ކައުންސިލާ ހަވާލުވުމާއެކު، މާލެ ސިޓީ ކައުންސިލުގަ ތިބި 18 މެމްބަރުން އަޅުގަނޑާ އެންމެ ބޮޑަށް ވާހަކަ ދެއްކި އެއްކަމަކީ، މާލޭގަ ބުޅާ ފެސިލިޓީ ގާއިމުކޮށްދިނުން. އާދެ، އެ މެމްބަރުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ބުރަ މަސައްކަތުން މާލެ ސިޓީގަ އަޅުގަނޑުމެން ވާނީ އެ ފެސިލިޓީ ގާއިމުކޮށްފަ. އާދެ، މި ވައުދު ފުއްދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެނިމަލް ވެލްފެއާއެކު ކުރެވުނު މަޝްވަރާގެ ތެރެއިން ފަހުމުނާމާއެއްގަ ސޮއިކޮށް، އެ މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގަ ހުޅުމާލޭގަ އޮތް 15000 އަކަފޫޓު ބިމެއް މާލެ ސިޓީ ކައުންސިލަށް ހަވާލުކުރި. 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު ހިސާބުން 19 މަހު 2026ގަ އެ ބިމުގަ ބުޅާ ފެސިލިޓީ ގާއިމު ކުރުމުގެ މަސައްކަތް މާލެ ސިޓީ ކައުންސިލުން ފެށި. މި ޕްރޮޖެކްޓުގެ ދަށުން ހެދި އިމާރާތް ޑިޒައިން ކުރުމާއި، އިންޖިނިއަރިންގެ މަސައްކަތްތަކާއި، ކޮންޓްރެކްޓަރ ހޯދުމާއި، އެ ފަރާތަށް ފައިސާ ދިނުމާއި، އަދި މަސައްކަތް ހިނގަމުންދިޔަ ގޮތް ބެލުމަށް ފަދަ، އަދި އެސްއޯޕީތައް ހެދުމާ ހުރިހާ ކަމެއް، ހުރިހާ މަސައްކަތެއް ކުރީ މާލެ ސިޓީ ކައުންސިލުގެ 18 މެމްބަރުންނާ މާލެ ސިޓީ ކައުންސިލުގެ ލޮބުވެތި މުވައްޒަފުންކަން ވަރަށް ފުރިހަމަ ގޮތުގަ ފާހަގަކުރަން. އެ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާލެ ސިޓީގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަސައްކަތް ނިމި، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު މަސައްކަތް ފުރިހަމައަށް ނިމި، ހުރިހާ ކަމެއް ނިމި، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބުޅާ ފެސިލިޓީ ހުޅުވާ ދެއްވީ 2026 ނޮވެމްބަރު 2 ވަނަ ދުވަހު. އެހެންކަމުން ވީހާ އަވަހަކަށް މާލޭގަ އުޅޭ، މާލެ ސިޓީގަ އަދި ވިލިމާލެ، ހުޅުމާލެ، މާލެ ސިޓީ، މާލޭގަ އުޅޭ ބުޅާތައް ބުޅާ ފެސިލިޓީއަށް ގެންގޮސް، ބުޅަލުގެ ނަޖިހުން ތަޣައްޔަރުވެފައިވާ މާލެ ސިޓީ ތާހިރުކޮށް، ރައްޔިތުންނަށް އުފާވެރިކަން ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް ފެށިން. މިގޮތުން ކަނޑައެޅިފައިވާ ވަކި ތާވަލެއްގެ ދަށުން މާލެ ސިޓީގަ އުޅޭ ބުޅާތައް ބުޅާ ފެސިލިޓީއަށް ގެންދިއުމުގެ މަސައްކަތް ފަށަން ހަމަޖެހިފައި އޮތް ދުވަހު، ވަޒީރުންގެ މަޖިލީހުން ނިންމީ ބުޅާ ފެސިލިޓީ މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެނިމަލް ވެލްފެއާއާ ހަވާލުކުރުމަށް. މިކަމާ ވިދިގެން އަޅުގަނޑުމެންނަށް ބުޅާތައް ނުގެންދެވިފަ މިތިބީ. އެހެންކަމުން މާލެ ސިޓީ ކައުންސިލުން ނިންމީ މިނިސްޓްރީ އޮފް އެކަމަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ހުރިހާ އެންމެންނާ ގުޅިގެން، ސަރުކާރާސް ގުޅިގެން، އަމިއްލަ ފަރާތްތަކާސް ގުޅިގެން، އަދި އެހީއެއް ދޭން އެހެން ފަރާތްތަކާސް ގުޅިގެން ހިނގާ ކައުންސިލެއްކަން ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދައްކަން ބޭނުން. އެއީ އަޅުގަނޑުމެންގެ އަމާޒު. އެހެންކަމުން ކައުންސިލުން ނިންމީ މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެނިމަލް ވެލްފެއާއާ ބުޅާ ފެސިލިޓީ ވީހާވެސް އަވަހަކަށް ހަވާލުކުރުމަށް، އަދި އެތަނަށް ކުރެވުނު ހަރަދު ހޯދުމަށް. މާލެ ސިޓީ ކައުންސިލުން 4 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހަރަދުކޮށްގެން ކުރި މި މުހިއްމު މަސައްކަތުން ރައްޔިތުންނަށް އަދި އެއްވެސް ފަސޭހައެއް ލިބިފަ ނުވާކަން ހިތާމައާއެކު ފާހަގަކުރަން. މާލެ ސިޓީގެ މަގުތައް ބުޅަލުގެ ނަޖިހުން ތަޣައްޔަރުވަމުންދާ ދިއުމަށް ނިމުމެއް އަންނަން ނުފަށާ. ބުޅާ ފެސިލިޓީއާ ހަވާލުވި ފަރާތުން އަދި އެންމެ ބުޅަލެއްވެސް ނުގެންދޭ. ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް އިޖާބަދީ، ބުޅަލުގެ ނަޖިހުން މާލެ ސިޓީ މަގުތަކާއި، ގޯޅިތަކާއި، ޕާކުތަކާއި، މައިދާންތައް ތަޣައްޔަރުވަމުންދާ ދިޔުމަށް ނިމުމެއް ގެނައުމަށް ބުޅާ ފެސިލިޓީ ބުޅާތައް ގެންދިޔުމަށް މިނިސްޓްރީ އޮފް އެގްރިކަލްޗަރ އެނިމަލް ވެލްފެއާއަށް އަޅުގަނޑު މިވަގުތު ގޮވާލަން. އިއްޒަތްތެރި ރައްޔިތުން، މާލެ ސިޓީއަށް ލިބެންޖެހޭ ފައިސާއަކީ މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ހައްގު ވެސް އޭގަ ހިމެނޭ ފައިސާކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން މާލެ ސިޓީ ކައުންސިލަށް އެކި ގޮތްގޮތުން ލިބެންޖެހޭ ފައިސާ ހޯދުމުގެ މަސައްކަތް ނިމިގެންދިޔަ 2024 ވަނަ އަހަރު ހަރުދަނާކޮށް ވަރުގަދަ ކުރިން. އެކަމަށް ވަކި ސެކްޝަނެއް އަޅުގަނޑުމެން އެކުލަވާލި. މިގޮތުން ކުރެވުނު އެންމެ މުހިންމު މަސައްކަތަކީ އެކި ދުވަސްވަރު މާލެ ސިޓީ ކައުންސިލަށް ލިބެންޖެހޭ އެކި ފަރާތްތަކާ ދެމެދު ކުރެވިފައިވާ ވާނުވާގަ ހުރި އެއްބަސްވުންތަކުގެ ހާލަތު ދެނެގަތުން. މިގޮތުން މި މަސައްކަތަށް ހާއްސަ މުވައްޒަފުންތަކެއް ކަނޑައަޅާ، އެފަރާތްތަކާ މަސައްކަތް ހަވާލު ކުރެވުނު. ގިނަ ދުވަސްތަކެއް ވަންދެން ވާނުވާގަ ހުރި ގިނަ އަދަދެއްގެ އެއްބަސްވުންތަކުގެ ހާލަތު ދެނެގަތުމުގެ މަސައްކަތް ދަނީ އަދިވެސް ކުރެވެމުން. މި މަސައްކަތަކުން އެނގިގެން ދިޔައީ މުއްދަތު ހަމަވެފައިވާ އެއްބަސްވުންތަކާއި، އެއްބަސްވުން ނެތް ތަންތަނާއި، އެއްބަސްވުމުގަ ކަނޑައަޅާފައިވާ ގޮތަށް ފައިސާ ނުދައްކާ ފަރާތްތަކާއި، އެއްބަސްވުމުގަ ވާގޮތަށް ޔުޓިލިޓީ ބިލްތައް ނުދައްކާ ފަރާތްތަކާއި، ގަވާއިދުން ފައިސާ ނުދައްކާ ފަރާތްތައް ވާކަން އަދި އެގްރިމަންޓްތަކަށް އަމަލު ނުކުރާކަން. އެހެންކަމުން މިކަމަށް ރިއާޔަތްކޮށްގެން ނުލިބިހުރި ފައިސާ ހޯދުމުގެ މަސައްކަތަށް ހާއްސަ އިސްކަމެއް ދީގެން މިދަނީ ކުރަމުން. އެކަމަށް ހާއްސަކުރެވިފައިވާ ވަކި ޔުނިޓެއް މިހާރު ހެދިގެން ކުރިއަށް އެބަދޭ. މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ މައްސަލަތަކުގެ ތެރެއިން އެންމެ ގިނަ ބަޔަކަށް އުނދަގޫވާ މައްސަލަތަކަކީ މަގުތަކާ ގުޅިފައިވާ މައްސަލަތައް. މިގޮތުން މާލޭގެ ޓްރެފިކްގެ މައްސަލަ ހައްލުކުރުމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާއި މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓާ މާލެ ސިޓީ ގުޅިގެން މަސައްކަތް ކުރަމުން ގެންދެވުނު. މީގެ އިތުރުން އިސްލާމިކް މިނިސްޓްރީއާ ގުޅިގެން މާލޭގަ އެންމެ ގިނަ އަދަދަކަށް ގެންގުޅެވޭނެ، އިސްލާމިކް ޔުނިވަރސިޓީއާ ގުޅިގެން މާލޭގަ އެންމެ ގިނަ އަދަދަކަށް ގެންގުޅެވޭނެ އެއްގަމު އުޅަނދުތަކުގެ އަދަދު ދެނެގަތުމުގެ ސްޓަޑީއެއް ހެދުމުގެ މަސައްކަތް ފަށާ އެ މަސައްކަތުގެ އެއްބައި މިހާރު ވަނީ ނިމިފަ. ވަރަށް ވިއްސާރަ ރޭ، އެހެން ނަމަވެސް ރައްޔިތުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލަން ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކައުންސިލުގެ މަސައްކަތްތައް ގިނަވެފަ، ކައުންސިލުގެ ކަންތައްތައް ރަނގަޅަށް ހާމަކޮށްދޭން ބޭނުންވާތީ ވަރަށް ދިގުކޮށް އޮތީ. އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އަދި ވަރުބަލިކަމެއް ނެތި އަޑުއައްސަވަމުން ގެންދަވާތީ ވެސް، އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނާ އަދި ހަމަ މިތަނުގެ ބައިވެރި ބޭފުޅުންނަށް ހަމަ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މާލޭގެ މުހިންމު އިމާރާތްތައް ހުރި މަގުތަކުގެ ދުވާރުމަތީގަ އެއްގަމު އުޅަނދުތައް ޕާކުކުރަމުން ދާތީ، އެކަންކަން ހުއްޓުވުމަށް އެފަދަ މަގުތަކުގެ ޕޭވްމަންޓް މަތީގަ ޕާކު ނުކުރެވޭނެ ގޮތް ހެދުމަށް ބޮލާޑުތައް ޖެހުނު. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މާލޭގެ މަގުތަކުގެ ޕޭވްމަންޓް މައްޗަށް އެރުމަށް ފަސޭހަވާނެ ގޮތަށް ޕޭވްމަންޓްތައް ހަދާދެވުނު. އަދި މާލޭގެ މަގުތަކުގަ ފެންބޮޑުވާ މައްސަލައަށް ހައްލެއް ހޯދާދިނުމަށް މަގުތައް މަރާމާތު ކުރުމާ ކާނު ސާފުކުރުމުގެ މަސައްކަތް ބާރު ސްޕީޑުގަ ވަނީ ފަށާފަ. ވިއްސާރަ ފެންބޮޑުވާ ކޮންމެ ފަހަރަކު މާލޭގެ ފިހާރަތަކާއި ގެތަކަށް ފެން ވަނުމުން ރައްޔިތުންނަށް ލިބެމުންދާ ގެއްލުންތަކާއި އުފުލަމުންދާ ތަކުލީފުތަކުން ސަލާމަތްކުރުމަށްޓަކާ އެކަމަށް ހާއްސަ ސިނާއީ ޕަމްޕުތަކެއް ގެންނަން ނިންމާ އެތަނުން ދެ ޕަމްޕު މިހާރު ވަނީ މާލެ ގެނައިފަ. އެހެންކަމުން މާލެ ސިޓީ ކައުންސިލުން އަލަށް ގެނައި މި ޕަމްޕުތައް ބޭނުންކޮށްގެން ފެން ހިންދުމުގެ މަސައްކަތް ކުރަން ފެށުމުން ވާރޭ ވެހި ފެންބޮޑުވާ ދުވަސްވަރު ރައްޔިތުންނަށް ލިބެމުންދާ ގެއްލުމާއި އުފުލަމުންދާ ތަކުލީފުތަކަށް ކޮންމެވެސް ވަރެއްގެ ހައްލެއް އަންނާނެ ކަމަށް އުއްމީދު ކުރަން. މާލެ ސިޓީގަ ފެންބޮޑުވާ މައްސަލައަށް ހައްލެއް ހޯދުމަށްޓަކާ ހުރިހާ މުއައްސަސާތަކާއި ގުޅިގެން މާލެ ސިޓީ ކައުންސިލުން ކެނޑިނޭޅި މަސައްކަތް ކުރާނެ ވާހަކަ ރައްޔިތުންނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައްޔިތުން، ތޮއްޖެހިފައިވާ މާލޭގަ ދިރިއުޅޭ ބޮޑު އާބާދީއާ އަޅާ ބަލާއިރު، ހިތްހަމަޖައްސާލުމަށާއި ކުދިން ކުޅެން ނިކުމެ ހަދާލާނެ ޕާކުތައް ނިސްބަތުން ވަރަށް މަދު. މިގޮތުން ގަލޮޅުގަ އޮންނަ ހަމައެކަނި ޕާކަށްވާ ގަލޮޅު ސިޓީ ޕާކް ހުޅުވާލުމަށް ގަލޮޅުގެ ކައުންސިލް މެމްބަރު ކަމަށްވާ ރީނޫ ވަރަށް ގިނައިން އަޅުގަނޑު ކާރީގަ ބުނަމުން ދިޔަ. އެކަން އަޅުގަނޑު މި ވަގުތު ފާހަގަކޮށްލަން. އާދެ، 15 ވަރަކަށް އަހަރު ވަންދެން ބަންދުކޮށްފައިވާ މި ޕާކު ހުޅުވިގެން މިދިޔައީ އަޅުގަނޑުމެން ކައުންސިލުގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އަދި އެ ދާއިރާ ކައުންސިލަރުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކުން ފާހަގަކޮށް، އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަން މި ފުރުސަތުގަ. އަދި ހަމަ އެއްވެސް ބޭނުމެއް ނުހިފޭ ގޮތަށް ވަށައިގެން ޓިނުޖަހާ ބަންދުކޮށްފައިވާ ކަން އެތަން ފާހަގަކޮށްލަން. އެތަނަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނާއި އެކި ބާވަތުގެ ކުށްކުރާ މީހުންގެ އައްޑާއަކަށް އެތަން ވޭ. އެ ސަރަހައްދުގަ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ޝަކުވާތައް ކެނޑިނޭޅި އަޅުގަނޑަށް ދިޔައީ ލިބެމުން. އެހެންކަމުން ސިޓީ ޕާކުގެ ވަށައިގެން ޖަހާފަ ހުރި ޓިނުތައް ނައްޓާ ގިނަ ކަންކަމުގަ ރައްޔިތުންނަށް ބޭނުންކުރެވޭނެ ގޮތަށް އެ ޕާކު ތަރައްގީ ކުރުމުގެ މަސައްކަތް 2024 ވަނަ އަހަރު އޮގަސްޓު މަހުގެ ތެރޭގަ ވަނީ ފަށާފަ. މާލެ ފެހިކުރުމަށްޓަކާ މާލެ ސިޓީން ފަށާފައިވާ މަސައްކަތްތަކުގެ ތެރެއިން މާލޭގެ މަގުތަކާއި ޕާކުތަކާއި ހުސްބިންތަކާއި ތަކުގަ ގަސް އިންދާ ހެދުމުގެ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ރައްޔިތުން ދީނީ ގޮތުން ހޭލުންތެރި ކުރުވާ، ދީނަށް ލޯބިކުރާ ބަޔަކަށް ހެދުމަށް މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ގުރުއާން މުބާރާތާއި މަދަހަ މުބާރާތް ދަނީ ބޭއްވެމުން. އަދި ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާނަން. މާލެ ސިޓީގެ ގަބުރުސްތާނުތަކާއި މިސްކިތްތަކުގެ ތެރެއިން ގިނަ މިސްކިތްތަކާ ގަބުރުސްތާނުތަކީ މާލެ ސިޓީ ކައުންސިލުން ބަލަހައްޓަމުންދާ ތަންކަން ފާހަގަކުރަން. އެހެންކަމުން ގަބުރުސްތާނުތައް ސާފުކޮށް ބެލެހެއްޓުމުގެ އިތުރުން މިދެންނެވި ގިނަ މިސްކިތްތައް މަރާމާތު ކުރުމާ އަދި އެހެނިހެން ވަސީލަތްތައް ގާއިމް ކުރުމުގެ 496 މަސައްކަތް ވޭތުވެދިޔަ އަހަރު، 2024 ވަނަ އަހަރު ކޮށްފައިވޭ. މީގެ އިތުރުން މާލޭގަ ހުރި މިސްކިތްތަކުގެ އެކި އެކި މަރާމާތު އަމިއްލަ ހަރަދުގަ ހިލޭ ކޮށްދެއްވުމަށް އަމިއްލަ ފަރާތަކުން ހުށަހެޅުއްވުމުން އެ ފަރާތަކަށް އެ ހުއްދަ ދެވިފައިވޭ. މި ފުރުސަތުގަ މާލެ ސިޓީގެ މިސްކިތްތައް މަރާމާތުކޮށް އެކި އެހީތެރިކަން ދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވޭތުވެދިޔަ 2024 ވަނަ އަހަރު މާލެ ސިޓީގެ އިހުސާސްގެ ތެރޭގަ މި ހިމެނޭ ވިލިމާލޭގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާއާއި ފަސޭހައަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މިގޮތުން ވިލިމާލޭގަ މަރާމާތު ނުކޮށް ގިނަ ދުވަސް ވުމުން ހަލާކުވެފައިވާ މަގުތައް މަރާމާތު ކުރުމުގެ މަސައްކަތްތައް ވަނީ ފަށާފަ. ވިލިމާލޭ މޫދަށް އެރެމުންދާ މީހުންނަށް ފަސޭހަ ކުރުމަށް ވިލިމާލޭގެ އަތިރިމަތީގަ ނަމާދު ކުރާނެ ތަނެއް ގާއިމުކޮށް، އާއްމު ފާހާނަ ބަރިއެއްވެސް ވަނީ ހަދާ ނިމިފަ. އަދި ވިލިމާލޭ ގިނަ ރައްޔިތުންގެ އެދުމުގެ މަތިން ވިލިމާލޭގަ ގުރުއާން ކުލާހެއް ވަނީ ގާއިމް ކުރެވިފަ. އަދި ވިލިމާލޭގަ ބިއްގަނޑު ޖަހާ ކުނިކޮށްފައިވާ އެތައް ތަނެއް އަޅުގަނޑުމެން ހުޅުވާ އެތަންތަން ވަނީ މިހާރު ސާފު ކުރެވިފަ. މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށްޓަކާ މަސައްކަތްކުރާ ކޮމިޓީއަކީ ވަރަށް ހަރަކާތްތެރި، ބިނާކުރަނިވި މަސައްކަތްތަކެއް ކުރަމުންދާ ކޮމިޓީއެއް. މާލެ ސިޓީ ކައުންސިލްގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން އަޅުގަނޑާ މަޝްވަރާކޮށްގެން ވަނީ ރައްޔިތުންނަށް ފައިދާހުރި ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. މިގޮތުން މާލެ ސިޓީގެ އަންހެނުންގެ ހާލަތު ދެނެގަތުމަށާއި، އަންހެނުން ބާރުވެރި ކުރުމަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރުމަށް 6 މަސް ދުވަހުގެ މުއްދަތަށް މާލެ ސިޓީގެ ގޭބިސީތަކަށް ޒިޔާރަތްކޮށްގެން ކުރެވުނު ސަރވޭ ފާހަގަކުރަން. މި ސަރވޭގަ ދޮރުން ދޮރަށް ހިނގުމުގެ މަސައްކަތުގަ އަޅުގަނޑު ވެސް ބައިވެރިވި. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާއި ޕޮލިޓެކްނިކް ގުޅިގެން ހިންގުނު 100 ހުނަރުވެރިން ތަމްރީނު ކުރުމުގެ ކާމިޔާބު ޕްރޮގްރާމާއި، މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާއި، އިސްލާމިކް މިނިސްޓްރީއާއި ކީރިތި ގުރުއާނާ ބެހޭ މަރުކަޒާ ގުޅިގެން ބޭއްވުނު އުހުންގެ ގުރުއާން މުބާރާތް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު މިވަގުތު ފާހަގަކުރަން. އަދި މި ފުރުސަތުގަ އެހާ ހަރަކާތްތެރިކޮށް ޑަބްލިއުޑީސީ ހިނގަމުން ދާތީވެ، އެ ޑަބްލިއުޑީސީގެ ރައީސް، ނާއިބު ރައީސް އަދި ވަރަށް ހީވާގި ތި ހުރިހާ މެމްބަރުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މޭޔަރުކަމަށް ހަވާލުވުމަށްފަހު، މާލެ ސިޓީގެ ހިންގުން ދެފުށް ފެންނަ ގޮތަށް ހަރުދަނާކޮށް ހިންގުމަށްޓަކާ، މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދީގެން، އެކަމަށް ހާއްސަ އުސޫލެއް ހަމަޖެއްސިން. މިގޮތުން ދައުލަތުގެ މުއައްސަސާއަކުން ނުވަތަ އަމިއްލަ ފަރާތަކުން ނަމަވެސް، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން ހޯދުމަށް އެދޭ މައުލޫމާތު، ރައިޓް ޓު އިންފޮމޭޝަން، އާރްޓީއައި އަށް އެދިއްޖެނަމަ، ވީ އެންމެ އަވަހަކަށް އޮންނަ އުސޫލުން އެ މައުލޫމާތު ފޯރުކޮށްދޭ ނިޒާމް ގާއިމްކުރިން. އަޅުގަނޑު ހަމަ އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ތަނަކަށް އޮތް އިތުބާރު، ކޮރަޕްޝަން ފްރީ ތަނަކަށް ހެދުމަށް އޮންނަ އިތުބާރު ހޯދުމަށް އެންމެ މުހިއްމު ކަމަކީ އިންފޮމޭޝަން ހާމަކުރުން، ހާމަކުރުން، ހާމަކުރުން. އަޅުގަނޑުމެން އިންފޮމޭޝަން ހާމަކުރުމަކީ މުހިއްމު ކަމަކަށް ދެކި، އެކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިތުރު މަސައްކަތެއް ފަށާފަ. އަޅުގަނޑު އަބަދުވެސް މީޑިއާއަށް ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލުކުރާ ގޮތުގަ މީޑިއާއަކީ ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރު. އަދި އަޅުގަނޑުމެން ރަނގަޅަށް ކަންތައްތައް ކުރާ ކަމަށް ވަންޏާމު، މީޑިއާގަ އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން، ޒިންމާދާރު މީޑިއާގަ އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން ގޯސް ވާހަކައެއް ނުލިޔާނެ. އަޅުގަނޑުމެން މީޑިއާއަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން މީޑިއާއިން ބޭނުންވާ މައުލޫމާތު ބަރާބަރަށް ދެމުންދާ ކަމަށް ވަންޏާމު، ބޭނުން މައުލޫމާތެއް ބޭނުން ދޭ ކަމަށް ވަންޏާމު، އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަނީ ގޯސް ކަންތައްތައް ކުރާތީއޭ ލިޔަނީ، ގޯސް ކަންތައްތައް ނުކުރަންޏަކާ މީޑިއާއިންނެއް އެ ވާހަކަތަކެއް ނުލިޔާނެ. އަޅުގަނޑު އެދެން މިވަގުތު މިހެން އަޅުގަނޑު ބުނަމުން ދާއިރުވެސް ޒިންމާދާރު ކަމާއެކު ތެދު މައުލޫމާތު ހާމަކޮށްދިނުމަށް ވަރަށް ބޮޑަށް އެދެން. މީހުންގެ އަބުރު ކަތިލުމުގެ ކަންތައްތައް ހިނގަމުންދޭ ބައެއް މީޑިއާތައް. އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ފެކްޓްސްއާ އެއްކޮށް މައުލޫމާތު ދިނުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އަޅުގަނޑު ހުންނަ ތަނެއްގަ އެއްވެސް މައުލޫމާތެއް ނުލިބިގެން އެއްވެސް މީޑިއާއަކު އުޅެން ނުޖެހޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. އަޅުގަނޑު ބުނަން، އަޅުގަނޑުގެ މުވައްޒަފުން ކާރީގަ ވެސް އަޅުގަނޑުމެން މައުލޫމާތު ދިނުމޭ އެންމެ ރަނގަޅީ. ދެހެރެ ގޯސްކޮށް ކަންތައްތައް ނުކުރަންޏާ މައުލޫމާތު ހިފެހެއްޓުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. މި ގައުމު ކުރިއަށް ގެންދަން ބޭނުމިއްޔާ، މި ގައުމުގެ ފައިސާއިން އަޅުގަނޑުމެން އެކި މީސްމީހުން މި ގޯސްކޮށް ބޭނުންކުރާ ކަންތައްތައް ހުއްޓުވަން ބޭނުމިއްޔާމު، އެ އޮތް ވަސީލަތަކީ މީޑިއާ. މީޑިއާއިން އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި މީހުން ހަމަ އިންފޮމޭޝަން ދޭންވީ، ހުއްޓުމެއް ނެތި ދޭންވީ. އޭރުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ފައިސާއިން އެންމެ ރަނގަޅު ގޮތުގަ މި ގައުމަށް ކުރިއެރުން ލިބިގެން ދާނެ. އެނޫން ގޮތަކަށް އަޅުގަނޑު ނުދެކެން މި ގައުމުގެ ފައިސާއިން ރައްޔިތުންނަށް އެންމެ ބޮޑު ފައިދާ ވާނެ ކަމަކަށް. އެގޮތަށް ބަލާ އަޅުގަނޑު މިދަނީ އަބަދުވެސް މީޑިއާ ބަރާބަރަށް މައުލޫމާތު ދެމުން. އެގޮތުން އަޅުގަނޑު 12 ނޫސް ކޮންފަރެންސް ބާއްވާފަ ވާނެ. އަދި އެކި ޓީވީ ޗެނަލްތަކަށް އެކްސްކްލޫސިވް 20 އިންޓަވިއު ދިނުމުގެ އިތުރަށް ވަކިވަކި ނޫސްވެރިންނަށް 100 އަށްވުރެ ގިނަ އިންޓަވިއު އަޅުގަނޑު ދީފަ ވާނެ އެއް އަހަރު ތެރޭ. އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެން މީޑިއާއިން ބުނެ ހޯލްޑްކޮށްފަ ހިފަހައްޓާފަ ނުހުންނާނެ. އަޅުގަނޑު ބޭނުންވަނީ މާލެ ސިޓީ ކައުންސިލަކީ މި ރާއްޖޭގަ އޮތް އެންމެ ސާފު، ރައްޔިތުން އެންމެ އިތުބާރު ކުރާ، އެންމެ މިނިވަން، އަދި އެންމެ އިހުލާސްތެރިކޮށް މިތަނުގެ ކަންތައްތައް ކުރާ މާލެ ސިޓީ މި އިދާރާ ކަމުގަ ހެދުމަށް ކުރާ މަސައްކަތެއްގެ ތެރެއިން ކުރާ މަސައްކަތެއް މި. އިރާދަކުރެއްވިޔާ ﷲ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުގެ މި ދައުރު ނިމޭއިރަށް މާލެ ސިޓީ ކައުންސިލަކީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެން އެންމެ އިތުބާރު ކުރާ، ރައްޔިތުންގެ ފައިސާއިން އެންމެ ރަނގަޅަށް ކަންތައްތައް ކޮށްދޭ އިންސްޓިޓިއުޝަންއަށް އިދާރާ ހެދުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ﷲ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުމެން އަރާ ކައުންސިލުގެ އެހީތެރިކަމާ އަޅުގަނޑުމެން މުވައްޒަފުން އެހީތެރިކަމާ ހަދާނެ ފުރިހަމަ ޔަގީންކަން ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް، ހާއްސަކޮށް މާލޭ ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އަދި ހަމަ ކައުންސިލުގެ 15 އަހަރުގެ ދިގު މުއްދަތުގަ ފުރަތަމަ ފަހަރަށް އިންޓަރނަލް އޮޑިޓަރެއް ވަނީ ކައުންސިލަށް އައްޔަން ކުރެވިފަ. މިއީ ރައްޔިތުންގެ މުދަލާއި ފައިސާ ރަނގަޅު ގޮތުގަ ބޭނުންކުރާކަން ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދިނުމަށް އެޅިފައިވާ މުހިންމު ފިޔަވަޅެއް. މިކަމަށްޓަކާ މި ދައުރުގެ މި ކައުންސިލަށް އާދެ، އަޅުގަނޑުގެ އެކުވެރި 18 ކައުންސިލަރުންނަށް ތި ނިންމި ނިންމުމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މާލޭގެ ރައްޔިތުންނަށް ދެމުންގެންދާ ރަށްވެހިކަމުގެ ހިދުމަތްތައް ހަލުވިކޮށް ފަސޭހައިން ދިނުމަށްޓަކާ އޮންލައިންކޮށް އޮޓޮމޭޓް ކުރުމަށް އިސްކަންދީގެން މިދަނީ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުގެ އަމާޒަކީ މާލެ ސިޓީގެ ހުރިހާ ހިދުމަތްތަކެއް އޮންލައިން ސިސްޓަމްގެ ތެރެއިން ދެވޭނެ ފަސޭހަ ނިޒާމެއް ގާއިމުކޮށް، ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށް ކޮށްދިނުން. މާލެ ސިޓީގަ ހިމެނޭ އަވަށު މަދަރުސާތަކުގެ ބެލެނިވެރި ފަރާތަކީ މާލެ ސިޓީ ކައުންސިލް. އެހެންކަމުން އެ ސްކޫލްތަކުގެ ހިންގުން ހަރުދަނާ ކުރުމަށް މާލެ ސިޓީ ކައުންސިލަށް ކޮށްދެވެން ހުރި ކަންތައްތައް ބެލުމަށް ސްކޫލްތަކުގެ ވެރިންނާއި ޓީޗަރުންނާއި މަޝްވަރާ ކުރުމަށް އަޅުގަނޑު ބައިވެރިވި ބައްދަލުވުންތަކެއް ބޭއްވިން. އެ ބައްދަލުވުންތަކުގަ އެފަރާތްތަކުން އެދިލެއްވި ކަންތައްތަކުގެ ތެރެއިން ކޮށްދެވެން ހުރި ކަންތައްތައް މިދަނީ ކޮށްދެމުން. ލޮބުވެތި ރައްޔިތުން، އަދި ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުން، އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، މާލެ ސިޓީ ސާފު ތާހިރު ތަނަކަށް ހެދުމަށް މާލެ ސިޓީން ކުރަމުންދާ މަސައްކަތަކީ ވަރަށް ގޮންޖެހުން ބޮޑު، ހަރަދު ބޮޑު، ބުރަ މަސައްކަތެއް. ކޮންމެ ދުވަހަކު މާލޭގެ މަގުތަކަށާއި، ގޯޅިތަކަށާއި، ޕާކުތަކަށާއި، ހުސް ބިންތަކަށް އަދި ކަނޑާއި ފަޅުތެރެއަށް އުކާފަ ހުންނަ ކުނިތައް މާލެ ސިޓީ ކައުންސިލުން ނަގަމުންދޭ. މިގޮތުން ދުވާލަކު އެވްރެޖުކޮށް 50 ޓަނުގެ ކުނި ނަގަން ޖެހޭ. މި ކުނި އުކާލުމަށް އަހަރަކު 60 މިލިއަން ރުފިޔާ ކައުންސިލުން ހަރަދު ކުރަމުންދޭ. 60 މިލިއަން ރުފިޔާ. ރައްޔިތުންނޭ، މީ ތިބޭފުޅުންގެ ފައިސާ. ތިބޭފުޅުން ޓިޝޫއެއްވެސް މަގުމައްޗަށް ވައްޓާ ނުލައްވާ. ތިބޭފުޅުން ޓިޝޫއެއްވެސް ކަނޑަށް އެއްލާ ނުލައްވާ. ތިބޭފުޅުން އެއްވެސް ކުނި އަޅަން ނުޖެހޭ ތާކަށް އެއްވެސް އެއްޗެއް އެއްލާ ނުލައްވާ. މި 60 މިލިއަން ރުފިޔާ ތިބޭފުޅުންގެ އެކި އެކި އެހެން ކަންތައްތަކަށް ބޭނުން ކުރަން އަޅުގަނޑު މެދުގަ ހުންނާނެ. ތިބޭފުޅުން އުފަލާ އެހެނިހެން ބޭނުންތަކަށް، ޕާކުތައް ހެދުމަށާ، ކާނިވާތައް ހެދުމަށާ، ތިބޭފުޅުންގެ މަގުތައް ހެދުމަށާ، ސްޓޯމް ވޯޓަރ ނިޒާމް ހެދުމަށާ، މިކަންތައްތަކަށް ބޭނުންކުރަން މި ފައިސާ ހުންނާނެ. ތިބޭފުޅުންގެ ޕްރީ ސްކޫލްތައް ހަރުދަނާ ކުރުން މި 60 މިލިއަން ރުފިޔާ އަޅުގަނޑު މެދުގަ ބެހެއްޓޭނެ. އަޅުގަނޑު ހަމަ އެދެން، ހަމަ އާދޭހާއެކު އެދެން، ދިވެހި ހުރިހާ ރައްޔިތުން، އަދި ތިބޭފުޅުން ބޭނުން ގެންގުޅޭ، ގޭގަ ގެންގުޅޭ ބިދޭސީ މީހާއެއްވެސް ނަސޭހަތްތެރި ވާރޭ، މާލެ ސިޓީގެ އެއްވެސް ތާކަށް، އަދި ރާއްޖޭގެ އެއްވެސް ތާކަށް، އަދި އަޅުގަނޑުމެންގެ ކަނޑުތަކަކީ ޑަސްބިނަށް ނުހައްދަވާށޭ. އަޅުގަނޑުމެން މުޖުތަމަޢަކީ ޑަސްބިނަށް ނުހައްދަވާށޭ. އެއީ ބޮޑެތި ޑަސްބިނެއް ނޫނޭ. އެއީ އަޅުގަނޑުމެން އެންމެން އުޅޭ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އާދޭހާއެކު ދަންނަވަން މިއަދުން ފެށިގެން އެއްވެސް ބޭފުޅަކު ޓިޝޫއެއްހާ ހިސާބުވެސް ކަނޑަށްވެސް އެއްގަމަށްވެސް އެއްލާ ނުލައްވާށޭ. ހަމަ ގާތް މި 60 މިލިއަން ރުފިޔާ ތިބޭފުޅުންގެ އެކި އެކި ފައިދާހުރި ކަންތައްތަކަށް ބޭނުންކުރަން ކައުންސިލުގަ ހުރޭ. އެ ފައިސާ ތިބޭފުޅުންގެ ބޭނުންތަކަށް އަޅުގަނޑުމެން ހަރަދު ކޮށްދޭނަމޭ. އާދެ، އަޅުގަނޑު ހަމަ އަދިވެސް ފާހަގަކޮށްލަން، ތިޔާގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު އަމިއްލަ ގޭތެރެއަށް ކުނި ނާޅާނެކަން އަޅުގަނޑަށް ހަމަ ކަށަވަރު ޔަގީން. އެއީ ގޭތެރެ ހަޑިވެ މުޑުދާރު ވެދާނެތީވެ. އެހެންވީމާ، މަގުތަކަށް ކުނި އުކުމުން ވެސް މަގުތައް ހަޑިވާނެ ކަމަށާއި، މީގެ ސަބަބުން އެތައް ބަޔަކަށް އުނދަގޫވާނެކަން ގަބޫލުކުރަން ޖެހޭ. އަދި ކުނި އަޅާ ބޭފުޅަށް ވެސް އުނދަގޫވާނެކަން ގަބޫލުކުރަން ޖެހޭ. އެއްވެސް މީހަކު ދުފާފަ އަމިއްލަ ގަޔަށް ރަތްކުޅެއް ނުޖަހާނެ. މުޅި މަގުތަކަށް ރަތްކުޅު ޖަހާފަ ހުންނަތަން ފެނޭ. އަޅުގަނޑު ހަމަ އެދެން އެހެން ނުހައްދަވާށޭ. އެހެން ނުހައްދަވާށޭ. އަޅުގަނޑުމެންގެ ދުނިޔެއަކީ އަޅުގަނޑުމެން ރީތިކޮށް ސާފުކޮށް ބާއްވަންޖެހޭ ތަނެއް ކަމަށް އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރައްވާށޭ. ހަޑި ނުކުރައްވާށޭ. އެކަމަކު މަގުމައްޗަށް ރަތްކުޅު އެބަ ޖަހާ، މަގުމަތި ހަޑިވިޔަސް ހަމަ ވަރިހަމަ. މީގެ އެންމެ ދެރަވާ ތަންކޮޅަކީ މަގުމައްޗަށް ކުނި އަޅާފަ، އެ ކުނި ނުނަގައިގެން އަޅުގަނޑުމެން އެބަ އެއްޗިހި ކިޔާ. މަގުމައްޗަށް ކުނި އަޅާފަ، ކުނި ނުނަގައިގެން އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ މި ހުރިހާ ބުރަކޮށް މަސައްކަތް ކުރާ މުވައްޒަފުން އެބަ އެއްޗިހި ކިޔާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ކުނި އަޅާ މީހުން ކުނި އެޅިޔަ ނުދިނުމަށް ހިތްވަރުދާ މަސައްކަތް އެބަ ކުރަންޖެހޭ. މީޑިއާތަކުން ވެސް އަދި އަމިއްލަ ފަރުދުން ވެސް. ކުނި ނުނަގާނެއް ނޫން އެއްޗިހި ކިޔަންވީކީއެއް. ކުނި އަޅާ މީހުން އެޅިޔަ ނުދިނުމަށްޓަކާ ނަސޭހަތްތެރިވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު ކުރަންވީ ކަންތަކަކީ. އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ފުރުސަތުގަ މިހާރަކަށް އައިސް މަގުމައްޗަށް ބޮޑުކަމުދާ މައްސަލަ ވެސް އެބަ ކުރިމަތިވޭ. ދެން އެ ނަޖިސް ނަގާ ދޮވެ ސާފު ކުރަން ވެސް ހަމަ އަޅުގަނޑުމެން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިބޭފުޅުންގެ މަސައްކަތްތައް ކުރުމަށް ތިބި ރައްޔިތުންނަށް މުވައްޒަފުންނަކަށް އަސްލު ފެއާ ގޮތެއް ނޫން އެއީކީ. އެހެންވީމަ، މިކަންތައްތައް ކުރާ މީހުންނަށް ނަސޭހަތްތެރިވެ، މިކަންތައްތައް ނުކުރުމަށް ނަސޭހަތްތެރިވުމަށް މީޑިއާތަކުން ވެސް އެ މަސައްކަތް ކޮށްދިނުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ފުރުސަތުގަ. ކަން މިހެން ހުރުމާއެކު، ކުނީގެ މައްސަލަ ހައްލުކޮށް، މާލެ ސިޓީއަކީ ސާފުތާހިރު ސިޓީއަކަށް ހެދުމަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބައިވެރިވުމުގެ ގޮތުން، މަގުތަކަށާއި ހުސްބިންތަކަށް އަދި ކަނޑާއި ފަޅުތެރެއަށް ކުނި ނޭޅުމަށް އަޅުގަނޑު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަދިވެސް އެއްފަހަރު އިޙްތިރާމާ އާދޭހާއެކު ދަންނަވަން. ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް އަވަސްކަމާއެކު ފުރިހަމަޔަށް ފޯރުކޮށްދިނުމަށް އަބަދުވެސް އަޅުގަނޑު ގެންގުޅުނީ ކުރެވޭނެ ކުރާނަން މި މޮޓޯ. ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް އަވަސްކަމާއެކު ފުރިހަމަޔަށް ފޯރުކޮށްދިނުމަށް އަބަދުވެސް އަޅުގަނޑު ގެންގުޅޭ މޮޓޯއަކީ ކުރެވޭނެ ކުރާނަން މި މޮޓޯ. މި މޮޓޯ މިކަމުގެ ތަޅުދަނޑިއަކީ އިހުލާސްތެރިކަމާއި މުރާލިކަމާއެކު ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ކުރުން ކަން އަޅުގަނޑު ގަބޫލުކުރަން. އަޅުގަނޑު މީގެ ކުރިން މަސައްކަތްކުރި ކޮންމެ މުއައްސަސާއެއްގަ މި މޮޓޯއާ އެއްގޮތަށް މަސައްކަތްކޮށް، ބޭނުންވި އަމާޒަށް ވާސިލް ވެފައިވާކަން އެއިން ކޮންމެ މުއައްސަސާއަކުން އެހުރީ ފެންނަން. މި އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތް ކުރާއިރު، އެންމެ ބޮޑަށް އިސްކަން ދޭންޖެހެނީ ކޮންމެ މުއައްސަސާއެއްގެ ވެސް އެންމެ އަގުބޮޑު ރައުސުލްމާލް ކަމަށްވާ އެތަނެއްގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ ގާބިލުކަން އިތުރު ކުރުމަށް. މިގޮތުން މާލެ ސިޓީ ކައުންސިލްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ މުވައްޒަފުން ތަމްރީނުކޮށް ތާޒާ ކުރުމުގެ ޕްރޮގްރާމެއް ފަށައިގެން މިހާރު ކުރިއަށް އެބަ ގެންދަމު. ލޯތްބާއި ޖޯޝާ ހިތްހެޔޮކަމާއެކު އަވަހަށް ހިދުމަތް ދިނުން މި ތީމަށް ފެށި މި ތަމްރީނު ޕްރޮގްރާމްގަ މާލެ ސިޓީ ކައުންސިލްގެ ވެރިންނާއި އެންމެހާ މުވައްޒަފުން ބައިވެރިވާން ޖެހޭ ގޮތަށް ވާނީ ހަމަޖައްސާފަ. ނިމިގެންދިޔަ 2024 ވަނަ އަހަރު ވަނީ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ގިންތިތަކެއް ހިމެނޭހެން ތަމްރީނު ސެޝަންތަކެއް ކުރިއަށް ގެންގޮސްފަ. އެއީ އަދި ހަމައެކަނި ފެށުމެއް. މި ހިނގާ 2025 ވަނަ އަހަރު ކަމާ ގުޅޭ ގާބިލް ފަރާތްތައް މެދުވެރިކޮށް، މިފަދަ ޕްރޮގްރާމްތައް ހިންގުން އިތުރުކޮށް ފުޅާކުރަން ވަނީ ރޭވިފަ. މިގޮތަށް މުވައްޒަފުން ތަމްރީނުކޮށް، އެކަށީގެންވާ އިމާރާތާއި ވަސީލަތްތައް ގާއިމުކުރުމުގަ އަޅުގަނޑު އޮތީ މައިގަނޑު އެއް އަމާޒެއް. އެއީ، އަޑުއައްސަވާ. އެއީ، ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށް ދެއްވުމަށް މާލެ ސިޓީ ކައުންސިލްގަ ތިއްބަވާ ބޭފުޅުންނަކީ ލޯތްބާއި ހިތްހެޔޮކަމާއެކު އަވަސް ހިދުމަތްދޭ ބަޔަކަށް ހެދުން. އަދި މާލެ ސިޓީ ކައުންސިލަށް ހިދުމަތް ހޯދުމަށް، ހޯއްދެވުމަށް ވަޑައިގަންނަވާ ކޮންމެ ފަންތިއެއްގެ، ކޮންމެ ގިންތިއެއްގެ، ކޮންމެ މިންތިއެއްގެ ވެސް ބޭފުޅަކީ ވެސް އުފަލުގަ ހުރެގެން ހިދުމަތް ލިބިގެންދާ ބޭފުޅަކަށް ހެދުން. އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލްގެ އެހެން މޭޔަރަކާ ހަވާލު ކުރާނީ، އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލް ދެން އަންނަ މޭޔަރަކާ ނޫނީ ދެން އަންނަ ކައުންސިލަކާ ހަވާލު ކުރާނީ، މިދެންނެވި އަމާޒަށް މާލެ ސިޓީ ކައުންސިލް ވާސިލް ކޮށްދީފަ. އާދެ، އާދެ، ރައްޔިތުންނަށް އުފަލުން ތިބެ ހިދުމަތްދޭ، އަދި ރައްޔިތުން ހިދުމަތް ހޯދުމަށް އުފަލުން އަންނަ ތަނަކަށް މާލެ ސިޓީ ކައުންސިލް ހަދާފަ، އިންޝާﷲ. އާދެ، އަޅުގަނޑުގެ އަބަދުވެސް އަމާޒެއް އަޅުގަނޑު ކޮންމެތާ މަސައްކަތް ކުރަމުން ދިޔައިރުވެސް، ހަވާލުވި ތަނެއް އެ ހަވާލުވި ވަރަށްވުރެން ރަނގަޅު ތަނެއް ގޮތުގަ ހަދާފަ ހަވާލު ކުރުން. އަޅުގަނޑުގެ މާޒީގަ އެކަން ފެނިފަ ހުންނާނެ. ހަމަ އެމްޓީސީސީ ހަވާލު ގެއްލުންވަމުން އައި ތަނެއް އަޅުގަނޑު ވާނީ އެވްރެޖްކޮށް 200 މިލިއަން ފައިދާ ހޯދާދީފަ އެތަން ހަވާލުކޮށްފަ. ހަމަ އެގޮތަށް އެސްޓީއޯގަވެސް އަޅުގަނޑު ހިންގުން ހަރުދަނާކޮށް އިތުރު ކުރިއެރުންތައް ހޯދާދީފަވާނެ. އެމްޑަބްލިއުސީގެވެސް ކުރިއެރުންތައް އަޅުގަނޑު ވާނެ ހޯދާދީފަ. އާދެ، އަޅުގަނޑާ މިހާ ހަވާލުކޮށްފަ މަސްއޫލިއްޔަތަކީ ބޮޑު މަސްއޫލިއްޔަތެއް އަޅުގަނޑު ގަބޫލުކުރަން. ﷲ ހެޔޮ ރަޙްމަތުން މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާ އަޅުގަނޑު ދެން އަންނަ މޭޔަރަކާ، ދެން އަންނަ ކައުންސިލަކާ، ދެން އަޅުގަނޑު ހަވާލު ކުރާނީ މި އިދާރާއެއް ނޫން، މިއަށްވުރެން ވަރުގަދަ، މިއަށްވުރެން ރީތި، ފުރިހަމަ، އެންމެން އިތުބާރު ކުރާ ކައުންސިލެއް ގޮތުގަ ކަން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މިވަގުތު ފާހަގަކޮށްލަން. މާލެ ސިޓީގަ ދެމުންދާ ރަށްވެހި ހިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތުގަ ދިނުމަށް ސަރުކާރުގެ ފަރާތުން އުމްރާނީ ތަރައްގީއަށް ފައިސާގެ އެހީ ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ މިދަންނަވާ ކަންތައްތައް ހިމެނޭ. އާދެ، އަޅުގަނޑުމެން އެކަނި އެއްވެސް ކަމެއް ނުކުރެވޭނެކަން އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ގަބޫލުކުރަން. އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ އެހީތެރިކަން ބޭނުންވޭ، އަމިއްލަ ފަރާތުގެ އެހީތެރިކަން ބޭނުންވޭ. ދުނިޔޭގަ ކަންތައްތައް ހާސިލް ކުރެވޭނީ އެންމެން އެއްކޮށް ގުޅިގެން، އެންމެންގެ އެހީތެރިކަން ހޯދައިގެން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ޓީމެއް ގޮތުގަ މަސައްކަތްކޮށްގެން އެ ޓީމުގަ މާލެ ސިޓީ ކައުންސިލް ކުރިއެރުމުގެ ޓީމުގަ ސަރުކާރަކީ މުހިއްމު ބައިވެރިއެއްކަން އަޅުގަނޑު އަބަދު ހަނދާން ކުރަން. އާދެ، އެގޮތުން އަޅުގަނޑުމެން އެކި އެކި އެހީތެރިކަން ބޭނުންވާ ދާއިރާތަކުގެ ތެރޭގަ އެކެއް، މާލެ ސިޓީގަ އާބާދީ ބޮޑުވެ ނިޔާވާ މީހުންގެ އަދަދު އިތުރުވަމުން ދާތީވެ، ސަހަރާތައް ދަނީ ފުރެމުން. ވީމާ، އާ ސަހަރާތައް ހެދުމަށް ހުޅުމާލެ، ގުޅީފަޅު، ގިރާވަރުފަޅު އަދި އުތުރު ތިލަފަޅުން ސަހަރާ ޖާގަ ހެދުމަކީ މުހިއްމު ކަމެއް. އަދި މިވަގުތުން މިވަގުތަށްވެސް ހުޅުމާލެއިން ބިމެއް ހޯދުމަށް މިހާރު ވާނީ އެދިފަ. ދެ، މާލެ ސިޓީއަށް ދިމާވަމުންދާ ތިމާވެށީގެ މައްސަލަތައް ކަމުގަވާ އުދައެރުމާއި، ފެންބޮޑުވުމާއި، ގޮނޑުދޮށްތައް ގިރަމުން ގިރުން ފަދަ ކަންކަން އަވަސް ހައްލެއް ހޯދަންޖެހޭ ކަމަށް ވަނީ ސަރުކާރުގަ އެދިފަ. ތިނެއް، މާލެ ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދިމާވެފައިވާ ގެދޮރުގެ ދަތިކަން ހައްލު ކުރުމަށް މާލެ ސަރަހައްދުން އަލުން ހިއްކޭ ބިންތައް މާލެ ސިޓީގެ އިހްތިސޯސް ތެރޭގަ ހިމެނުމަށް ވާނީ ދަންނަވާފަ. އަދި ގޯއްޗާ ފްލެޓް ދިނުމުގަ މާލެ ސިޓީގެ ބައިވެރިވުން އޮންނާނެ ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ވެސް ވާނީ ވަރަށް އާދޭހަކު އެދިފަ. މާލެ ސިޓީގެ މަގުތައް އަލުން ތަރައްގީ ކުރުމަށް ޗައިނާ ސަރުކާރު ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދާ ކަމަށް އިންފްރާސްޓްރަކްޗާ މިނިސްޓްރީއިން ސިޓީ ކައުންސިލަށް ވަނީ އަންގާފަ. މި މަސައްކަތް ވީހާވެސް އަވަހަކަށް ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސަވާދިނުމަށް ވެސް ވާނީ އެދިފަ. މާލެ ސިޓީއަކީ މުޅި ރާއްޖޭގެ ރައްޔިތުން އެކި އެކި ހިދުމަތްތަކަށް އަންނަ ތަންތަނަކަށް ވީތީ، ބަނދަރުގެ ޖާގަ ބޮޑުކޮށް ތަނަވަސް ތަނަކަށް ހެދުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. މިގޮތުން ހުޅުމާލޭގެ ޑޮމެސްޓިކް ބަނދަރު މާލެ ސިޓީ ކައުންސިލާ ހަވާލުކުރުމަށް ވާނީ އެދިފަ. އޭރު މާލޭގެ ބަނދަރުން ދެވޭ ބައެއް ހިދުމަތްތައް ހުޅުމާލެއަށް ބަދަލުކުރުމުން މާލޭގެ ބަނދަރަށް ލުޔެއް ލިބޭނެ ކަމަށް އުއްމީދު ކުރެވޭ. އަދި މާލޭގެ ބަނދަރު ފުންކޮށް މަރާމާތު ކުރެވޭނެ. އެއީ މި މަސައްކަތްވެސް މިހާރު ވާނީ ކުރަން ޖެހިފަ. ހުޅުމާލޭގަ މުނިސިޕަލް ހިދުމަތް ފޯރުކޮށްދިނުމަށް ބޭނުންވާ ބިންތައް ހޯދުމަށްވެސް ވާނީ އެދިފަ. މިކަމަށްވެސް އަވަސް މުއްދަތެއްގަ ބިން ހަވާލުކުރުމަށްވެސް ވާނީ އެދިފަ. މި ބައްދަލުވުމަށް ވަޑައިގެންނެވި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ސުވާލު ކުރުމުގެ ފުރުސަތު ހުޅުވާލުމުން އަޅުގަނޑުމެންގެ ފަރާތުން ތިޔަ ބޭފުޅުންނަށް އޮޅުންފިލުވުމަށް ބޭނުންފުޅުވާ ކަންތައްތަކުގެ ސުވާލުކޮށް އޮޅުންފިލުވާ، މި ބައްދަލުވުމުގެ ހަގީގީ މަޤްޞަދު ހާސިލުކޮށްދެއްވުމަށް ތިޔަ އެންމެ ބޭފުޅުންގެ އަރިހުން އަޅުގަނޑު އެދެން. އަދި ހަމަ ހިތުގަ އޮތް ގޮތަކަށް ސުވާލު ކޮށްލުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް. އަޅުގަނޑުމެން މިތިބީ އަޑުއަހަން އައިސް. ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންގެ ހުރިހާ ކަމެއް ހައްލުކޮށްދިނުމަށް އަޅުގަނޑުމެންގެ ގާބިލުކަމާ ފައިސާ ތަނަވަސްކަމުން ހުރި ވަރަކުން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުގަނޑުމެން ތިބޭފުޅުންގެ އަޑު އަހާނަން. އަޅުގަނޑުގެ އިހްލާސްތެރި ދުޢާއަކީ، އިޖްތިމާޢީ ގޮތުންނާއި، އިޤްތިޞާދީ ގޮތުންނާއި، ސަގާފީ ގޮތުންނާއި، ދީނީ ގޮތުން މާލެ ސިޓީއަކީ، ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންގެ އިތުރު ދިރިއުޅުމުގެ ފެންވަރު މަތިކޮށް، ރައްޔިތުން ބާރުވެރިކުރުވާ، ރައްޔިތުންނާ ގާތުން ފުޅާ ދާއިރާގަ ހިދުމަތް ލިބޭނެ މަގު ފަހިކޮށްދީ، މާލެ ސިޓީގަ އުފާވެރި އަމާން ރައްކާތެރި ވެއްޓެއް ގާއިމުކޮށްދިނުމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތާއި ކާމިޔާބު މިންވަރު ކުރެއްވުން. އާމީން. އަދި މާލެ ސިޓީއަކީ އަމާން ރައްކާތެރި، އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރި، ސުލްހަ މަސަލަސްކަމަށް ލޯބިކުރާ، ރައްޔިތުން ދިރިއުޅޭ މުޖްތަމަޢަކަށް ހެދުމަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ކާމިޔާބު ކުރެވޭނެ ފަހި ފަސޭހަ ގޮތްތައް މިންވަރު ކުރެއްވުން. އާމީން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެން، އަދި ބާއްޖަވެރި ރޯދަމަހަކަށް ވެސް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.